พี่น้อง มื้อนี้คำหวาดกะสิมารีวิวทางให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ นี่ บ้านท่าน้องได้นี่พี่น้อง พัฒนาขึ้นได้หลายนี่ มีเบิ่งเอาเด้อพี่น้อง บ่มีขุม บ่มีหยังเด้อ นี่ ไปทางนี้ ทางอุทุม ท่าค้อเนาะ พ่อแม่พี่น้องเฮาอยู่บ้านใกล้ๆ น่าจะรู้เนาะ นี่ คำหวาดก็มารีวิวทางให้พ่อแม่พี่น้องเฮาเบิ่ง แต่ว่านี่ ตองลงเมือใต้เนาะ ไปทางบ้านท่าแฮ่ บ้านเบิร์นเนาะ แต่ว่าเพิ่นก็เฮ็ดสะอาดเรียบร้อยแล้วนี่ นี่ พัฒนาขึ้นได้เติบเลยเนาะ เพราะว่าแต่กี้คำหวาดมาเนาะ เพราะว่าคำหวาดก็เป็นเขยบ้านท่าน้องเนาะ มาเห็นทาง แต่กี้ก็เป็นขุมเนาะ แต่ว่าตอนนี้เพิ่นก็พัฒนาขึ้นได้เติบแหละ รถก็แล่นแบบสบาย สัญจรแบบสบายเนาะ ทาง เม้นเข้ามาได้เด้อพี่น้องเด้อ ว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่เนาะ คำหวาดก็สิเข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ